Очень хорошо. Πολύ καλά. Я очень рад, что все прошло согласно, в том числе моего сценария. Είναι πολύ χαρούμενος το γεγονός ότι όλα πήγαν μεταξύ άλλων και με βάση το δικό μου σενάριο. И очень рад, что 4 лицензии принесли государственному бюджету более 200 миллионов. Και είμαι αρκετά χαρούμενος για το γεγονός ότι οι 4 άδειες έφεραν στον κρατικό προϋπολογισμό πάνω από 200 εκατομμύρια ευρώ. Искренне поздравляю победителей. Πραγματικά δίνω συγχαρητήρια στους νικητές. И надеюсь, у бюджета появились средства, не предусмотренные, из которых можно было бы репатриантам, пантийцам заплатить пособие социальное. Και ελπίζω ότι στον προπολογισμό ήρθαν κάποια έσοδα τα οποία δεν τα υπολόγιζαν, τα οποία θα μπορούσαν να βοηθήσουν τους συνταξιούχους, τους ανασφάλιστους υπερήλικες από τους πόντιους. Поэтому все хорошо, все нормально. Έχει κάποια άλλη άδεια περιφερειακή? Будете стараться получить другую, какую-нибудь лицензию периферийную или... Нет, ну меня медиаресурс интересует, Σίγουρα ο χώρος των media με ενδιαφέρει, но у нас есть четкое понимание цены ресурса. αλλά έχουμε μια ξεκάθαρη κατανόηση το πόσο κοστίζει αυτός ο И χώρος. как только стало понятно, что мы выходим далеко за пределы цены ресурса, Και μόλις έγινε κατανοητό ότι ξεφεύγουμε πλέον κατά πολύ από την αξία αυτής της άδειας, я включил альтернативный вариант. τότε χρησιμοποίησε μια εναλλακτική λύση. И результат вы увидели, больше 70 миллионов заплатили, там 70, 50, заплатили за лицензии, за которые хотели платить там 3-4-5 миллионов. Και το είδε το αποτέλεσμα ότι πληρώσαν για τις άδειες πάνω από 70 και 50 εκατομμύρια ευρώ για άδειες τις οποίες υπολόγιζαν να πληρώσουν 3, 4, 5 εκατομμύρια. Πώς περιγράφει τη διαδικασία? Как вы описываете всю процедуру, весь процесс? Ну, я бы сказал, достаточно оригинальный, Θα έλεγα ότι ήταν αρκετά πρωτότυποι, но плохо продуманный. αλλά με άσχημο τρόπο είχε διαμορφωθεί. Немножечко это напоминало, как в тюрьме. Θύμιζε κάπως φυλακή. И причем мы шутили наверху и говорили о том, что мы, наверное, единственные люди, которые добровольно, без решения суда, закрыли себя на 60-70 часов. Και μάλιστα κάναμε αστεία πάνω και λέγαμε ότι ίσως είμαστε οι μοναδικοί άνθρωποι που με δική τους πρωτοβουλία κλείστηκαν και χωρίς απόφαση εισαγγελέα με 60 ώρες μέσα σε ένα χώρο. Даже в туалет без полицейского не могли ходить. Ακόμα και στην τουαλέτα δεν μπορούσαμε να πάμε χωρίς αστυνομικό. Но ничего, государство показало, что, в общем-то, в состоянии проводить такие сложные тендеры. Αλλά δεν πειράζει, η κυβέρνηση έδειξε ότι είναι σε θέση να μπορεί να διεκπαιρώσει τόσο αρκετά δύσκολους και περίπλοκους διαγωνισμούς. Я рад этому, потому что я всегда говорил и премьеру, и окружению, бояться не надо, надо двигаться вперед. Και είμαι αρκετά χαρούμενος γι' αυτό, γιατί έχω πει και στον Πρωθυπουργό και στους ανθρώπους γύρω του ότι δεν χρειάζεται να φοβάται κάτι και να πηγαίνει μπροστά. Υπήρξαν στάσεις μεταξύ των υποψηφίων ή κάποια αντιπαλότητα, αντιδικία μεταξύ των Были какие-то υποψηφίων στη διάρκεια της апелляции διαδικασίας? между участниками, какая-то там вражда, какие-то Так как мы недопонимания. друг друга не видели, Δεν βλέπουμε ένας τον άλλον. у нас были одни споры с полицейскими. Οι μόνες αντιδικίες που είχαμε τους αστυνομικούς. Немножечко душно было, и мы просили открывать двери, они не разрешали. Все. Το μόνο που ήταν ότι ήταν αποπνικτική ατμόσφαιρα, ζητούσαμε να ανοίγει η πόρτα και αυτοί δεν το επέτρεπαν. Αυτό ήταν όλο. Η δική σας πρόταση, κύριε Πρόεδρε, μέχρι που έφτασε? Ваше предложение до какой суммы дошло? До нужной. Μέχρι εκεί που έπρεπε. Да. До нужной цифры, потому что я же говорю, мне удалось реализовать свой сценарий. Μέχρι το νούμερο που έπρεπε, εγώ κατάφερα να υλοποιήσω το δικό μου σενάριο. Я могу одно сказать. Μπορώ να πω ένα πράγμα. Когда я вышел в финал, Όταν βγήκα στην τελευταία φάση, я дал нулевые ставки. έδωσα μηδενικά ποσά. Это означает, что я свою миссию выполнил. Αυτό σημαίνει ότι εκπλήρωσα την αποστολή μου. Θεωρεί εξωφρενικά τα ποσά ο Πρόεδρος? Считаете, что цифры заоблачные, они совершенно... Да, безусловно. Ναι, ναι, ναι. Γιατί δεν θα είναι βιώσιμα τα κανάλια με αυτά τα ποσά να τα δώσουν? Ποια είναι η άποψή του? Почему? Потому что не сможет канал этот бизнес выжить с такими суммами, если они оплатят такие суммы? Мы всю дорогу, вот эти все 60-70 часов, Όλους αυτές 60-70 ώρες, мы пытались понять, что ведет людей к таким большим цифрам. προσπαθούσαμε να καταλάβουμε τι οδηγεί τους ανθρώπους σε τόσα μεγάλα νούμερα.
Вы все абсолютно знаете, что ведет. Εσείς ξέρετε πολύ καλά τι τους οδηγεί. Но только не коммерческий интерес. Αλλά δεν είναι μόνο η καθαρά επιχειρηματικό συμφέρον. Кто-то спасал себя, кто-то спасал свои телеканалы, Κάποιος έσωζε τον εαυτό του, κάποιος έσωζε τα κανάλια του и кто-то совершил какие-то стратегические ошибки. και κάποιοι έκαναν κάποια στρατηγικά λάθη. Начали обсуждать за 2 дня на своих каналах, кто такой Савидий, что, как, зачем, почему. 2 μέρες πριν από το διαγωνισμό ξεκινήσαν να συζητάνε για το ποιος είναι ο Σαββίδης, τι και πώς, τι συμβαίνει με τον Σαββίδη. И тогда я сказал себе, если я не возьму, Και τότε είπα στον εαυτό μου ότι αν εγώ δεν πάρω την άδεια, я сделаю все, чтобы они очень дорого заплатили. θα κάνω ό,τι μπορώ προκειμένου να πληρώσουν πολύ περισσότερο αυτοί. И я рад, что получилось. Και είμαι χαρούμενος για το γεγονός ότι το πέτυχα. Άρα είχατε дική σας τακτική. Значит, Ακόμα και αν χαμένος. у вас даже была своя тактика, несмотря на то, что вы проиграли. Я не проиграл. Δεν είμαι χαμένος. Я выиграл, я не проиграл. Кέρδισα. Потому что я... Μέχρι ποιο πόσο είχατε σκοπό να Я- χτυπήσετε άδεια? До какой суммы вы собирались за лицензию? Есть, ну, раз коснулись этой темы, Αφού ακουμπήσουμε αυτό το θέμα, я первый шаг делаю и на 20 пытаюсь понять, что происходит. κάνω το πρώτο βήμα και στο ποσό των 20 εκατομμυρίων ευρώ προσπαθώ να καταλάβω τι συμβαίνει. Я чувствую настроение, мы фиксировали каждое действие. Εμείς προσέχαμε την κάθε κίνηση. И пытались через время, потраченное на каждое действие, определить, сколько действий совершаются. Και προσπαθούσαμε μέσα από το χρόνο που χρειάζεται για κάθε κίνηση να καταλάβουμε πόσες κινήσεις γίνανε. И так как шаг был 500 тысяч, попытаться определить, какие шаги совершают наши Και оппоненты. αφού το κάθε βήμα ήταν 500.000 ευρώ, προσπαθούσαμε να καταλάβουμε πόσα είναι τα βήματα που κάνουν οι αντίπαλοι μας. Вторую лицензию мы полагали, что старт Дамблс 32, и мы не ошиблись. Για την δεύτερη άδεια υποθέταμε ότι το ξεκίνημα θα είναι κάπου γύρω στα 32 εκατομμύρια ευρώ και δεν κάναμε λάθος. Нам надо было понять, что будет происходить с третьей, Έπρεπε να καταλάβουμε τι θα συμβεί με την τρίτη άδεια. а с четвертой была абсолютно понятной задачей идти на максимальное. Και στην τέταρτη άδεια ήταν απολύτως σαφής ο στόχος να πάμε όσο πιο ψηλά γίνεται. То, что мы придем так или иначе когда-то в медиаресурс, это Το однозначно. ότι θα φτάσουμε κάποια στιγμή να βρισκόμαστε στον χώρο των media, αυτό είναι βέβαιο. То, что сегодня правительство смогло расстроить всех скептиков, Το ότι σήμερα η κυβέρνηση μπόρεσε να στεναχωρήσει όλους τους σκεπτικιστές, те, которые не верили, что люди могут за лицензии платить. όλους αυτούς που δεν πιστεύαν ότι οι άνθρωποι μπορεί να πληρώσουν για τις άδειες. И участники доказали, что они готовы платить. Και οι συμμετέχοντες απέδειξαν ότι είναι έτοιμοι να πληρώσουν. Я очень сожалею, что Алафузов заплатил меньше всех. Εγώ είμαι πολύ στεναχωρήθηκα το γεγονός ότι ο Αλαφούζος πλήρωσε λιγότερο από όλους. Он должен был больше платить. Έπρεπε να πληρώσει περισσότερο. Но я думал, что там не Алафузов, а Вардена Янис. Πληρώσει περισσότερο. Από почему он должен заплатить больше? Ну так, желание такое имею. Τέτοια επιθυμία είναι δική μου επιθυμία. Да. Поэтому я доволен, в общем-то, в целом. Γι' αυτό συνολικά είμαι ικανοποιημένος. Если бы в пределах коммерческих, ну, скажем так, цифр я бы сходил бы с дистанции, было бы неприятно. Γιατί αν θα έφευγα από όλο αυτό το διαγωνισμό μόνο από τις τιμές οι οποίες πραγματικά έχουν μια επιχειρηματική λογική, θα ήταν δυσάρεστο. Еще раз говорю, выйдя в финал, Το λέω ξανά, μπαίνοντας στην τελική φάση, я делал следующий шаг εγώ έκανα το επόμενο βήμα с нулевой ставкой. με μηδενική προσφορά. Я это делал дважды. Και το έκανα 2 φορές. То есть, если бы это кто-то увидел, понял бы, что я иду на поднятие цен и больше ничего. Αν το βλέπει κάποιος θα καταλάβαινε ότι ο στόχος μου είναι οι ψηλότερες δυνατές τιμές και То τίποτα άλλο. это мне удалось, и слава богу. Το πέτυχα αυτό και Я хочу, чтобы репатриантам заплатили социальное пособие. το θέλω στους υπαλληλοστούντες να πληρώσουν τα απαιτούμενα επιδόματα. Я помог бюджету заработать эти деньги, искренне Μου поздравляю. βοήθησε τον προπολογισμό να βγάλει αυτά τα χρήματα και το συγχαίρω. Спасибо большое. Ευχαριστούμε, καλό βράδυ.